บาปมาบางปอนบาลอมลปูลเมงบาจูบคณีจะทำไมมาลองติดท้ายปมาปอนนะไงนี่บาจมวยนังโตยตากามรีบาฉลามบาสรีฉน้ำเปลือกฉน้ำปีปอนปมาปอนบาฉน้ำปูแต่มาลองปมาปอนนะบาจมวยนังลานในมีนพระเล็กบาพนมเป็งปีไอฮาเบย์สามปีบาประเภทลานปอตะเมียบาสรีฉน้ำเปลือกฉน้ำปีปอนนั่นคือจัดพอดสรีไอปมาปอนบาโจฉน้ำปีปอนปีนั่นคือลางบาลายแต่มาลองบาให้จมวยนังโตยตากามรีมาเครื่องนี่บาเลงไฮส์อาร์ปมาปอนนะบาจมวยนังยันไฮส์บาสบอทไม่บาตักน้ำเนื้อสินโจบาไก่สปีรอยปมาปอนบาทำไมเหม็นแต้นปมาปอนนะบาเต็มแต่นังกัดปีมจ่าเนี่ยปราบตัวบาในขนมฤกษ์นี้ผมเป็นยังได้มาลองบายังสำหรับปกไม้มองโป้นบาโจชัดนังสลายบาประเภทลานสีชนามพวกพวกปกไม้โป้นอาจยังเชิญคอสะสัวหรือก็อาจยังเชิญหมอกมือดอติดตามตัวบานำไปทวีการสั่งระบองนังเตะบาดฉมวยนังลานตัวได้มาลองบาโดยปกไม้มองโป้นอมปูเมงมันเคยหายบาดฉมวยนังประเภทลานเลงตบแต่งหอยสะอาดบาดลานอัดเมียนบกอัดเมียนปะอัดเมียนปกอัดเมียนใจเทบาดฉมวยนังลานในเมียนไอกระสาครุบบาตักน้ำสักได้กินสะอาดบาดลานอัดเมียนปกอัดเมียนใจเทบาบาปกไม้โป้นบาดฉมวยนังมาสั่นแช่ปอบเล็กรถรัวบาดเชิงกรองหับนายล้อให้ฉมวยนังมาร้านนี้มาจากกอดเปิดติดยี่ปุ่มบาปประมาณปอนนะอย่างนู้นจมูกนังกาปลาปลาไทยตอมสลายมาประมาณปอนไทยจมูกนังสีชนะบริษัทนำปีปอนปีปอนนี่คือประเภทร้านได้บางถั่วบอลเปิดบ่มประมาณปอนนะมาจมูกนังไอ้คังตะก้องคือยังเปิดจมูกนังกงตะจอดบางก็ไอ้ประมาณปอนนะบางจังเวียร้านสีปูหายบาประมาณปอนบาจมูกนังสีชนะปีปอนเครื่องนี้ให้ជាមួយនឹងទឹកថ្នាំពុកម៉ែពូនណាមកឃើញស្អាតមែនតើណាបាទអត់តន់មានឆ្កូតមានស្នាមឬក៏ស្លេកស្លោអីចំណុចណាទេបាទជាមួយនឹងការបំពាក់ជាមួយនឹងបាទតឡោកកញ្ចក់បាទតឡោកកញ្ចក់នេះគឺយើងបំពាក់ថ្មីហើយជាមួយនឹងក្របអំពូល LED បាទពេលដែលយើងបើកហ្វាមកគឺភ្លឺស្អាតពុកម៉ែពូនណាហើយជាមួយនឹងទឹកថ្នាំបាទគឺនៅស្អាតមួយជុំបាទអត់តន់មានខូចខាតឬក៏ស្លេកស្លោចំណុចណាទេបាទទាំងទឹកថ្នាំទាំងសាច់ដែកបាទជាមួយនឹងបាទកន្ទុយត្រីបាទផ្នែកខាងក្រោយគឺនៅស្អាតបាទជារួមប្រភេទឡានកាមេរីបាទដែលនៅសនំកន្ទុយត្រីគឺកម្រជួបបងប្អូនណាបាទហើយយើងមើលជាមួយនឹងផ្នែកស្តុបខាងក្រោយបាទគឺស្តុបធំបាទហើយជាមួយនឹងគឺអសរកាមេរីគឺមិនទាន់មានខូចខាតទេបាទអសរកាមេរីហើយជាមួយនឹងប្រភេទអសរ LE ហើយទឹកថ្នាំយើងមើលទៅស្មើល្អបងប្អូនណាបាទឡានយើងមើលទៅទឹកថ្នាំស្មើល្អបាទมันមានឆ្កូតมันមានស្នាមឬក៏ស្លេកស្លោចំណុចណាទេបាទទាំងកាងមកក្រោយទឹកថ្នាំនៅស្អាតណាបាទបាទកាងមកក្រោយទឹកថ្នាំនៅស្អាតមែនតើបាទអត់មានឆ្កូតអត់មានស្នាមឬក៏ខូចខាតអីចំណុចណាទេបាទក្លុកក្លៀតនេះគឺនៅមកអែមបាទជាមួយនឹងអសរកាមេរីគឺនៅមកស្អាតផងដែរបាទហើយទឹកថ្នាំមកជុំយើងមើលទៅអត់មានកលែងទាស់ទេបងប្អូនណាបាទនេះធ្វើការបង្ហាញបាទដើម្បីឲ្យពុកម៉ែបងប្អូនបានឃើញបាទជាមួយនឹងភិនភាកឡានទាំងស្រុងតែម្ដងបាទឡានអត់មានបុកប៉ះអត់មានពុកច្រេះបាទទឹកថ្នាំអត់មានឆ្កូតអត់មានស្នាមទេបាទជាមួយនឹងការបិទកញ្ចក់ UV បាទកាត់បន្ថយកម្ដៅនោះក៏រួចរាល់ជាស្រេចផងដែរបាទជាមួយនឹងការបិទកញ្ចក់ UV បាទដើម្បីកាត់បន្ថយកម្ដៅហើយយើងមើលទៅជាមួយនឹងទឹកថ្នាំពុកម៉ែបងប្អូនណាបាទទឹកថ្នាំគឺនៅស្មើល្អប្រហែលបងប្អូនបាទជាមួយនឹងកាមេរីមួយគ្រឿងនេះបាទអញ្ចឹងសម្រាប់ពុកម៉ែបងប្អូនបាទអ៊ំពូមីងដែលជាប្រិយមិត្តតែស្រឡាញ់និងពេញចិត្តនឹងនិយមនឹងការប្រើប្រាស់បាទជាមួយនឹង Toyota Camry បាទ complete អាចអញ្ជើញខោសាក់ស៊ូបានបាទឥឡូវនេះខ្ញុំនឹងធ្វើការបង្ហាញផ្នែកខាងប្រឡំសិនបាទជូនពុកម៉ែបងប្អូនបន្ថែមទៀតបាទបាទពុកម៉ែបងប្អូនលោកអ៊ំលពូលោកមីងបានឃើញហើយបាទជាមួយនឹងប្លុកម៉ាស៊ីននេះក៏នៅស្អាតដូចគ្នាណាបាទយើងខ្ញុំបាទទិញបាទជាមួយនឹងឡានមួយគ្រឿងនេះគឺថ្មីមែនតើពុកម៉ែបងប្អូនបាទទាំងប្លុកម៉ាស៊ីនទាំងសាច់ដែកបាទទាំងគ្រឿងជាប់បាទពិសេសជាមួយនឹងម្ចាស់គាត់ប្រើថែហើយផ្នែកធ្នឹមមុខគឺនៅសំណុំស៊ីនទាំងអស់ពុកម៉ែបងប្អូនណាបាទយើងមើលទៅលេខធ្នឹមបាទជាមួយនឹងកាយសាច់ដែកចុងធ្នឹមនេះកលាក់នេះគឺនៅទាំងអស់តែម្ដងបាទអគុយគឺនៅថ្មីដែរបាទអគុយគឺនៅកម្លាំងភ្លើងខ្លាំងបាទហើយជាមួយនឹងសាច់ដែកជើងបូមនៅស្អាតបងប្អូនបាទមិនមានទាស់ចំណុចណាទេបាទទាំងប្រព័ន្ធភ្លើងគ្រឿងជ័របាទពិសេសជាមួយនឹងម៉ាស៊ីនអត់មានសើមអត់មានហើយអត់មានជាពេញទេបាទបងប្អូនណាអត់មានសើមអត់មានហើយអត់មានជាពេញទេបាទហើយជាមួយនឹងបាទប្រព័ន្ធប្រាំង ABS មកគឺនៅដំណើរការបាទឌីឡូម៉ូបាទដុំពងវិសើនេះគឺនៅដំណើរការល្អបងប្អូនណាបាទម៉ាស៊ីនត្រជាក់គឺត្រជាក់ខ្លាំងហើយជាមួយនឹងសាច់ដែកជើងបូមគឺស្អាតដូចគ្នាបងប្អូនណានេះអត់តាន់មានខូចខាតចំណុចណាទេបាទបាទចិត្តសម្រាប់ពុកម៉ែបងប្អូនបាទអ៊ំពូមីងដែលជាប្រិយមិត្តអ្នកស្រឡាញ់ពេញចិត្តនិងនិយមនឹងការប្រើប្រាស់បាទប្រភេទឡានល្អៗតម្លៃធូរធូរអាចអញ្ជើញខោសាក់សួរបានឬក៏ពុកម៉ែបងប្អូនអាចអញ្ជើញមកដល់ទីតាំងផ្ទាល់តែម្ដងបាទបាទឥឡូវនេះខ្ញុំនឹងធ្វើការបង្ហាញផ្នែកខាងក្នុងបន្ថែមទៀតជូនពុកម៉ែបងប្អូនបាទ
บ้าปกไม้บางพอนแต่ละนึกยำนังเธอกาบังไฮบับภายในคางสะจวนเชียงภายในคางขนมปกไม้พอนะบ้ากระลอกเลียที่คือเนื้อสะอาดบ้าสักได้ยังคือเนื้อเชยจำลองนะบ้ากระลอกเลียสักได้คือเนื้อเชยให้ยังเมื่อเธอคางขนมวิ่งบ้าชมวยนึงสะจวนตับโลบ้ามันเมียนสลิดสลอหรือก็บ้าใบคอยคาเต้บ้าเตียงสะจวนตับโลเตียงเปลือมันสันตะเจียบ้าคืนขนมคืนแข็งนั่นคือเนื้อสะอาดมาชมมาเชยจำลองบ้าให้ชมวยนึงบ้าสะจวนเชียงทวีบ้าก็เนื้อสะอาดดูขึ้นเนี่ยปกไม้พอนะบ้าชมวยนึงก็ไอ้สมปุกบ้าเลี้ยงห้อยสะอาดไมโฟนให้จมูกนั่งประเภทก็ไอ้คือเผลอก็ไอ้จอยประมาณพอนะบ่าจมูกนั่งโตจตากรรมรีสนามปีปอนนั่งคือเผลอก็ไอ้จอยจอยให้ยังมือจมูกนั่งกระลอกเลียดบ่าได้จะเกิดเละแบบออกแผงได้ก็คือน่าสะอาดบ่าให้จมูกนั่งปรองมิกาบักกาเลนจะเฉาะตบใจฟองมิกาให้สะอาดประมาณพอนบ่ามันเย่ทัดบ่ามุกมันสนิทเจาะบ่าได้จะเกิดเละยังคือน่าสะอาดมาเอ็มประมาณพอนะบ่าอัดตอนมินสไลด์สโลว์จะโกดสนามไม่ได้บ่าประมาณพอนบ่าบ่าแล้วจะมาบังไฮคางกรอยไปทันเดียดบ่าบ่าคางคร้อยกระโดดขึ้นเนปมาปนบ่าจมูกหนึ่งขึงจอสั่นแจ้งคือมันเมียนสลิดสลอบักใบคอยคาเต้บ่าเตียงขึงจอเตียงสักได้บ่ายังเมื่อตะคางขนมวิ่งบ่าจมูกหนึ่งก็ไอ้สมปุกบ่าก่อนนึกสะอาดขึ้นเนี้ยบ่าสมปุกคือนึกสะอาดแต่มันร้องบ่ามันเมียนโกดมันเมียนสนามบ่าจมูกหนึ่งสะจวนแจ้งในคางสนามนั่นคือนกแอมดูขึ้นเนี้ยบ่ากระลอกกระเลียบนั่นคือเมียนโตเต้บ่าบ่าจำปกมาปนแล้วขึ้นมาหนึ่งบักหางคางคร้อยไปทันเพียบบ่าหายคางคร้อยยังมีชอบมอยชมวยนั่งภายในกระตุ้ยไตบ่าคือกำรีเมียนแต่กำรีสนมสินแต่เมียนกระตุ้ยไถมอยชมวยบ่าหายชมวยนั่งซอกำรีนี่คือในสะอาดประมาณพวกนั้นนี่ซอกำรีหายชมวยนั่งพระเลหายชมวยนั่งกำรักคือยึดชอบชมวยนั่งกำรักคร้อยบ่าก็รีเราจะใส่ได้บ่าอะไรยังมาเมื่อภายในคางคร้อยวิ่งบ่าคางคร้อยนี่เรื่องยังไงติดจะทราบพิญุคลักขดมาเมื่อยังไงนะบ่าจังกวดบ่าเบาะกวดเทียนอะไรตอนมันจับโจ้แต่จะอัดปัญหาได้นี่คือยงทกาทอดบางฮานใหญ่ตรงไม้มังพลมันเคิ้งจุบ่าบาดจมูกนั่งรุกเรียงเพิ่นเปียลานแต่มาลองบ่าเพิ่นเพียนเปียลานอ่ะภายในกระครุบครอยนี่คือสลักตะเลกูซ้ำมายังอัดดะวันหรือก็ซ้ำดะเทมเซมานในจมูกนั่งพลีสักได้นี่คือในสนมตรงนั้นนะมาอัดตรงไม้พลอัดตอนมันคดคาได้บ่าแล้วขึ้นมาบางฮานบาดกรองในบาดกรองไม่คือในสนมตรงนั้นนะมาจมูกนั่งกองสกูสาวโดยนี่คือในหมักเพลบ่าวันวันระบาดระบาดนี่คือในซับครุบตรงอ่ะแต่มาลองบ่าบางชั้นสำหรับปกไม้บางโพนมาอมปูเมงได้เชียร์ประยมในสลายเป็นจัดหนึ่งนิยมในการแปรประมาประเภทลานโตโยต้ากามรีหรือก็จังมันประเภทลานแบบสะอาดนะแบบคอมพลีทแบบชมวยหนึ่งโตโยต้ากามรีนี่ประเภทลานมูลปกไม้โพนนะบางสลายเป็นจัดอ่านเอามือบ้านแบบชมวยหนึ่งลานได้เมียนไอกระซากรุบแต่ไม่ลองผสมออกกลุ่น